দেখিলেই ঘিন্না লাগে বাড়িটো। ছি। যাও তোরা, মরে যাও, মরে থাকা, যাও, মরে থাকা, মরে থাকা, যাও তোরা, মরে। উঠ, সেখানে উঠ, উঠ। ভেড়া বাড়িতে ভেড়া, পালা, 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 বাড়িতে পালা। A few moments later. বাবা? বাবা? বাচ্চা না নাকি? কাকে বা? কিরে? তোর সঙ্গে ফের কে এটা রে? বাবা, তোক না জানাইতে মুই বিয়া করে নিয়াং বাবা। আচ্ছা, বিয়া যখন করি ফেলে, কি কম আর? আইসো, আইসো, ভিতর আইসো। বৌমা, ইন্দা আসো তো মা, আংনা। কি হইলে বাবা? ডাকেন আমাক? বলছি যে আমার ঠ্যাং লাগনা ব্যথা করে, ভাজি দাও তো। ব্যথা করে? হ্যাঁ। ঠিক আছে, হইছে। বৌমা, বেটাটা কোনা গেলে? আমরা তো কিবা কিনা গেলে, বিচন বাড়ি কিনা, বিচন ফেলাবে ওই জন্য কিনা গেলে। ঠিক আছে বৌমা, হয়ে গেলে। তোমরা এমনি জিরানো যাও, গরম করে আজকে খুব। ছেঁচে বাবা, আজ খুবই গরম করে। বৌমা, ও বৌমা। কি বাবা? বলছি যে ভোক লাগে, ভাত হয়? ভাতলা তো হয়নি কা বাবা, ভাতলা চড়াই দিয়েই। ভাতলা হই আছে, তো কেবেটা মুড়ি বাড়ি দিয়ে মুড়ি খাও তাই? নাই, মুড়ি আর ইনকা নি খামু। ঠিক আছে, তাহলে ওই সময় ভাতলা হয়ে যা। আয় দেখ, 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 দিলে, দিলে, দিলে। আয় যা ফের ধরি আধা মুখ ডাকতো। দুশ্মনটা মুরবার দিশা পায়নি, হ্যাঁ? গোটা বাড়িটা করে সিঙ্গারি আমার দিশা পায়নি, তোমরা মুরবার দিশা পায়নি। এত লোকের মরণ হচ্ছে, তোমার মরণ হয়নি। এত লোক মরে, মানুষ জলত ডুবি, ফাঁসি দি, সাপ কাটি মরে, তোমার মরণ হয়নি। হ্যাঁ, তোমার যদি মরণ হয় তাহলে ঝকঝকায় বাড়িটা, গোটা বাড়িটা সিঙ্গারিয়ে থুপে একরা অজংকার, দেখিলেই ঘিন্না লাগে বাড়িটা। ছি। কেনে এরকম বকেন বৌমা, বুঝাই তো পান যে আমার বয়স হয়ে গেলে। তো বয়স তো হয়, দরকার মূল্য বাড়িটা ঝকঝক হয়। তোমরা যে এরকম আমাক বকেন, তোমরাও তো একদিন গেলে বুড়া হবে, না হবে না? এরকম ফের বকে? মোক দে কোন এটা মরার কাজ ধরিয়া, কাজটাও নি পালায়, এত ওষুধ খাইয়া তাও নি পালায়। দিলে, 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 মুখ দাঁত দিলে, মুরবা পারেনি, হ্যাঁ, মুরবা পারেনি, মুখ দাঁত দিলে, না দিলে, গোটা বাড়িটা একেবারে ছিটিকে নিয়ন করে দিয়ে রে ভগবান। এটা মরেনি কেন, মরেনি কেন, এটা আধা মুখ দাঁত মরেনি, মরেনি, মরেনি কেন? যাও, যাও, তোরা মরেন, যাও, মরে থাকেন, যাও, মরে থাকেন, মরে থাকেন, যাও, তোরা মরে থাকেন, যাও, মরে থাকেন, যাও, আধা মরা মুখ দাঁত, মুখ দাঁত, মরে থাকি, যাও, তোরা মুখ দাঁত, যাও, মরে থাকেন। বাবা, কি হইলে তোর বা? উঠ, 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 উঠ। কি হল, কি হল? চ, ঘরে চ, ঘরে চ। চ, ঘরে চ। আস্তে, আস্তে। বস না, বস। কি হইল বাবা তোর? কি হইলে বাবা? ওনা পড়ে গেল কেনে? তোর কি খারাপ লাগে? নাই রে বেটা রে, মোর একটা মাথাটা ঘুরি গেল, ওই জন্য পড়ে গেল রে। খারাপ লাগে নাকি বাবা তোর? খারাপ লাগিলে কো, মুই ওষুধ আনি দিম। নাই রে, নাই রে, তুই কিছু মতন লাগলি, তুই ইঙ্গা কিনে দে তো, মুই এবার শুতি। খারাপ লাগিলে কো, ওষুধ আনি দিম। নেই, নেই, খারাপ নেই লাগে। ঠিক আছে, থাক, মুই তাহলে ওতে না, বিচন বাড়িতে না কিনু। হ্যাঁ, দেখিবা। কা, তোর ভাত হইল নাকি? নি হয়। এখনো ভাত হয়নি তোর? নাই। কখন হবে ভাত? দেরি হবে। মুই তাহলে বিচন বাড়ি খান দেখে আসু। যাও। বাহ, বাহ, বাহ। আরাম করে শুতেছেন না, না? কামলা কে করবে? এখন ফের কোন কাম করবা কছেন বৌমা? আমার খুব খারাপ লাগে। কেনে? নিজের পেটটা ধরে ধরলে তো সব সময় কছেন, "ভাত খামো বৌমা, ভাত খামো বৌমা।" নিজের পেটটা ভোক লাগলে বুঝা পার না? আর ছাগললা ধরতে না ভেবা ওইটা বুঝা পার না যে ছাগললা ঘাস দিবা হবে? ছাগললা ঘাস দেন যাও। ঠিক আছে বৌমা, একটা রেস্ট নি, তারপরে আমরা দিই। এক্ষণে যাও, কোনো রেস্ট টেস্ট নাই। বুড়া বয়সে তো নাটক করে না আমার আগাতি না। বলে নাটক আমরা ঢের দেখি আই। টপ করে যাও, ছাগললা ভেবা হতি না। এই আমরা কেন টপ করে ঘাস দিয়ে আসলেন তা আসলেন, নাইলে বুঝা পাবেন তোমার কপালে দুঃখ চাই যা। যাবাই হবে বুঝি না এবার। বৌমা, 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 ও বৌমা, আমাক একটা ভাত দাও তো, ভোক লাগিয়া। কি খাবেন কইলেন? ভাত। ভাত? কোন এমন মহান কাম খান করলেন তো তোমাক ভাত খাবা দিমো? ভেড়াও তো ভেড়াও, বাড়িতে ভেড়াও। তোমাক আর দেখবা নি, মানে তোমার মুখ খান দেখলে আমাক এলা বমি লাগে। বাড়িতে ভেড়াও তো ভেড়াও। আমরা এলা কুনা যাবো? জুন না মানে তুনে যাও, জাহান নামে যাও। বাড়িতে ভেড়াও, ভেড়াবে না রে বাড়িতে। এ কথা শুনে না বাড়িতে। ভেড়াও, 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 ভেড়াও বাড়িতে, কথা শুনে না, মুখ দেখো। দুশ্মনটা জিভটা জ্বালাই খালে, গোটা বাড়িটা ছিচিং দিন লাগাই দিয়া। ভেড়াও বাড়িতে, ভেড়াও, বাড়িতে ভেড়াও। তো বৌমা, তোমরা যে আমাক বাড়ি থেকে বার করে দেবে, তা আমরা যাবো কুনায়? জুন না মানে তুনে যাও, জাহান নামে চলে যাও, আমার দেখার কোনো দরকার নাই। তোমরা বাড়িতে ভেড়াও, তোমরা যদি বাড়িতে থাকেন, তা আমরা বাপের বাড়ি চলে যাবো। এই কথাটা মনে রাখেন, ভালো তো চান, তে বাড়িতে ভেড়াও, তে এইখানে দেখলে মারি শেষ করে দিব নাই। শুনো, শুনো, আমার বাড়ি থেকে বার করে দেবে, তোমার আমরা পায়ে পড়ি। পাওলা ছাড়ো, পাওলা ছাড়ো, পাওলা ছাড়ো, বাড়িতে নিকলো, উঠ, উঠ, ছিকনি, উঠ, বাড়িটা ছিচকিনি লাগাই দিস, হ্যাঁ? বাড়িটা ছিচকিনি লাগাই দিস, দাদা, মুরবা পারিস নি, মুরবা, মুরবা পারিস নি, উঠ, যাও, উঠ, ছিকনি, উঠ, উঠ, ভেড়া বাড়িতে ভেড়া, পালা, পালা, পালা বাড়িতে পালা। পালা বাড়িতে পালা, বাড়ির ত্রিসীমানা যেন তোকে না দেখো মুই কোনোদিন। কই গে? ভাত হইল না তোর? হয়ে গেলে। তো ভেড়া, ভেড়া। তো ভাত বাড়ি দে। ভোক লাগা তোকে। বাড়ি এনে খাও। কি করিস তে ঘরটা? মোক ভাত বাড়ি খাবা কোথায়? ও, এলা বুঝা, তুই মোক কেনা ভাত বাড়ি খাবা করছিস? বাঙ্গি বেটা তো কাম খানা করিস না? কই ভাত বাড়ি দে, চল। মোবাইল দেখবা ঘুরে না, মোবাইল। বাড়ি না খালি কি হবে? এখন শুয়ে যা বাড়ি খাইতে। মিলে তুই বাড়ি আনতে তোর কি মানে তাহলে? যা করে নে। চল, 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 চল। মোবাইল। এই তো। বাড়ি গেলে খায়। গরম দেখাইস, তোরে ভুল তো হচ্ছে, তুই এবার মুখ গরম দেখাইস উল্টাই। বেশি মুখ খেতে খেতে করে না, যেও যাম, তেও নি যাম। হ্যাঁ। আঙুলটা বেঁকা বেঁকা হয়ে গেল। দেখ, দেখ, কেরম করে খালি। ইলাই তো নিয়ম ভাল লাগে না। আচ্ছা। বাবা! ও বাবা! কোনা গেল? ওই, বাবা কই গে? বাইরে ভাই। কোনা গেলে? না করে মুই। বাড়িতে তো ছিল, আরে তুই তো নাইছে। বাড়িতে নিকলিবে লাল কুমার না। তো বাবা, ভোক লাগিলে ভাত খাবে না ভাই? নাই করে মুই, করে যাও। এই, ডাক দিয়ে আসো। কোনা দিয়ে গেল বে? বাইকে কি গেল? বাবা! বাড়ির ত্রিসীমানায় না দেখুন কোনোদিন। বাবা, কি হইলে? এখানে আসিস কেন? কখন থেকে তোকে মুই বিনবান করে খুঁজি বেড়াম, তুই না আসিস? বাবা, এনে কি করিস তুই? কিরে? এনে কি করিস? আরে এমনি বসেছি। বাইর চ, বাইর চ, খরা খাবা চ। বাড়িতে আর যাব না রে। কেনে যাব নাইস? তোর বউ মোক বার করে দিয়ে বাড়িতে। মুই আর যাব না। মোর বউ বার করে দিয়া মানে? মোর বউ তো কইল যে তুই বলে বাড়ি থেকে বেরে আসিস। নাই, অনেক ঝগড়া গন্ডগোল হইলে মুই ইনকে আর যাব না। চ, চ, ওইলে ঝগড়া গন্ডগোল হবে পারে, চ। নাই, নাই, মুই আর যাবাই না রে। ঠিক আছে? মুই আর যাব না। মোর বউ বার করে দিয়া মানে? তুই কি কথা করছিস তুই? আরে তোর বউ মোক বার করে দিয়া, মুই আর যাব না। কি হইলে বাবা তোর? সবকিছু খুলাই কো, তুই কেনে বাইর যাবা চাইস নি? ছাগললা ঘাস দিবা যাই, যাই হনে বৌমাডর ঠিনা খাবা চাইনু ভাত। তুই ভাত না খাবা দি মোর সঙ্গে এরকম একটু ব্যবহার করিল, বাড়ির থেকে মোক বার করাই দিলে। মুই উটা বাড়িত আর নি যাম রে মূলধন, আর নি যাম। তুই বাড়িত যাবা নাইস তো কোনা যাবো বাবা? মোর এখন যিত্তিনা দু চোখ যাবে, সিত্তিনা যাম। আর বাড়িত যাব না রে। কোন যে বউ নিয়ে আসিল, কয়েকটা দিন ভালো ব্যবহার করি, আর ইনকা খালি খাটাও, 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 খাটাও করবা ধরিয়া। না, আর ভালো লাগেনি। তোমরালা ভালোভাবে এখন চলো, তোমরালা সংসার করো, সংসারটা গুছাও। মুই আর ইনকা নি যাম রে। মোর যিত্তি এখন দু নয়ন যাবে, উত্তিনা যাম। ঠিক আছে বাবা, এত করি কইও যদি তুই না যাইস, তাহলে মুই আর থাকেন দেখে করিম। মুই গেনু। ওই আসলেন গে, আসো বসো, ভাতলা বাড়ি দেবো, ভাতলা খাও। তার আগে তুই মোক একটা কথা কো, তুই মোর বাবাক বাড়ি থেকে কেনে বার করে দিস? মুই ফের কোনকা বার করে দিও? ঝগড়া দেখা নাকি? তুই যদি না বার করে দিস, নাকি মোর বাবা মিথ্যা কথা শুনাবো? তুই বার করে দিসনি মানে? যখন আমি বার করে দেব নাকি? কোনা কোনা তো লাগতে, মোর মোর কোনা তো লাগতে গা। এনে কাকা না কান্দিস না, তো এখন তোরা আনি দিলে ধরতে পারি। তুই এ দোষ করবি, তুই এ কান্দিবু। কি লাগে? চুপ! আজ মোর বাবার জায়গা যদি তোর বাবা থাকিলে, তোর বাবা যদি মুই বার করাই দিলাই, তো কেরম লাগিলে কো? ভাল লাগে ভাই? বাবার ঠে মুই গিন্নু। বাবা বলে আর ইটা বাড়িত আসবা নাই। যেহেতু বাবা ইটা বাড়িত আর আসবা নাই, তোরও কোনো অধিকার নাই ইটা বাড়িত থাকার। বেরা, মোর বাড়ি থেকে বেরা। বারো। আজকা তোর জন্য মোর বাবা বাড়ি ছাড়া হইল। বেরা, মোর বাড়ি থেকে বেরা। বেরা। বেরা, বেরাবো না, যাবো না নাই? বেরা। ও মা, ও মা রে।